ที่เว้าอยู่ดูๆ ว่าเกิดอิหยังขึ้นก็ช่าง พวกเจ้าอย่าหนีออกจากลม เกาะลมไว้ ยึดลมไว้ ทำความรู้สึกกับลมเข้าออกไว้ นั่นแหละมันปล่อย ปล่อยเพราะว่าเฮาอยู่ในลม เข้าใจบ่ เฮาบ่ได้เป็นผู้ปล่อย เฮาบ่ได้เป็นผู้วาง แต่เฮารู้มันเบิดนั่นแหละ ที่เข้ามากระทบกระทั่ง รูป รส กลิ่น เสียง สัมผัสทางกาย เฮารู้มันเบิดนั่นแหละ แต่ว่าเฮาบ่ไปปรุงไปแต่ง ไปนึกไปคิดกับมัน บ่ไปหาเหตุ บ่ไปหาต้นเหตุ ผลเกิดขึ้นบ่ได้ อารมณ์เกิดขึ้นบ่ได้ กาย เวทนา จิต ธรรม ก็คือสิ่งทั้งหลายทั้งปวง รูป รส กลิ่น เสียง ที่เข้ามากระทบกระทั่งน่ะ เอิ้นว่าธรรม โดยนอกโดยใน โดยในก็คืออารมณ์ของเฮาเอง ถ้าเฮาคิดนึกปุ๊บ เฮาสิมีอารมณ์เลย เฮาไหลไปตามโลกธรรม คิด เมื่อเฮาไหลไปตาม คือเฮาคิดไปตาม ความรู้สึกพอใจหรือไม่พอใจ มันก็ไปเกิดขึ้นกับรูป รส กลิ่น เสียง สัมผัสทางกาย นี่ มันไหลไปแล้วนั่น อารมณ์เกิดแล้ว ภพเกิดแล้ว ความพอใจ